నిలువైన రోడ్డు నిలువెల్లా నిర్లక్ష్యం అంటూ VBC ఆన్ టీవీ న్యూస్ లో వచ్చిన వార్తా కథనానికి అధికారులు స్పందించారు. కోనసీమ జిల్లా మండపేట ఏడద రోడ్డులో ఎట్టకేలకు మరమ్మతులు చేపట్టారు. రోడ్డులో గల గోతులను కంకర వేసి పూడ్చారు. ప్రభుత్వం నుంచి నిధులు మంజూరైన తక్షణమే ఈ మార్గంలో R&B ఇంజనీర్లు CC రోడ్డు పనులు ప్రారంభించనున్నారు. VBC కథనంతో రోడ్డుకు మరమ్మతులు చేయడం పట్ల ప్రజలు హర్షం వ్యక్తం చేస్తున్నారు. फोटो కింద ఫోటో అతి